골라도 흑맥주를 고르냐. 그니까. 사람이 왜 안 보니? 쩔어. 맛있네. 슴슴하다. 얼음이 녹아서 그런가. 진짜 맛있다. 나. 슴슴해. 바람이 불면 시원한데. 하나 있어야 돼. 오, 웃겨. 떡 맛있다. 너무 좋다. 여기 와서 먹기 잘했다. 여기가 5 정도야. 아, 우동도 엄마랑 가야 되나? 어떡하지? 이제 저기를 걸어가야 된다는 거지. 아, 더워. 밤에 가야겠다. 여기가 체크인이 3시에 해준다 그래서 저기 오동도에 가서 점심을 먹을까 했지만 오늘 날씨가 장난이 아니기 때문에 저희는 그냥 숙소 앞에 노상을 깠습니다. 이거 샀어. 오렌지 주스 강. 생동감. 어때? 입술 좀. 여기 1, 2, 3, 4 그 앞에 자리가 있는데. 아, 그래? 근데 괜찮아요. 예쁘네. 우동도 보이는데 이거 예쁘지. 나와봐. 너 늙은이야? 여기 늦지도 않았는데 줄 서 있어. 대단하다 진짜. 이따 와도 되나 여기는? 가보자.
뭐 타고 왔어 여기? 택시. 택시? 기본 요금. 이건 요금이야? 엄마 너무 더워. 밥을 하나 더 할까 아니면 먹다가 그래 먹다가 우리 배가 안 고프다가 아니 부족할 일이 없어. 뭐 밥? 그것도 많이 일찍이 나오셨네. 네? 일찍이 오셨어요. 일찍 왔어요. 어서 오세요. 어머니 안에 세상의 변명이 뭔가 비벼 먹는 거야? 아니 자기 편한 대로 먹는 거 아니야? 싸서 그쪽 사람 준비를 했고 다리를 준비를 해놨는데 그러면 해야 다 왔거든요. 어? 여기 하다보니 사장 때문에 가면 그것도 이쁜 남자들이야 왜 하다 보면 누가 놓았다고 묻어놓고 했었거든요. 집지가. 그래. 그래도 갖다 못 얻다니 어디로 가냐니까? 좀 산소마다 못 얻으면 괜찮지 뭐 그래도 내가 한다고. 10년 전에 이 돌산대교 공원을 보고 찜질방에서 잤던 기억이 나네요. 추억의 찜질방. 엄마다. 저기가 엄마 수산물 특화시장이었어. 그냥 일반 타자. 뭘 그렇게 막 땡땡 승객은 양쪽 좌석의 균형을 맞추어 앉아주십시오. 아, 좋다. 뒷모습 못 쓰니까. 아니야, 이쁘게 나와. 그래? 여수밤 바다 이 조명에 이쁘다. 엄청 이쁘다. 야, 나 이거. 인스타각으로 세로로 좀 하늘 때 오니까 좋다 그때는 우리 너무 좋다고 어두웠어. 여수밤 바다 내 손으로 하면 안 되네. 나 폰 죽었어. 이거. 거긴 안 보여.
내일을 위하여. 즐거운 여행을 위하여. 끝내줘. 와 진짜 끝내준다. 와, 진짜 맛있다. 어우 맛있다. 왜 이렇게 어둡나 했더니 맛있어. 마지막. 테디베어 있나봐. 120m 우회전입니다. 8시부터. 여기서 하는 건가? 얘랑 오이 더 맛있긴 하겠다. 마구포나 이거 주먹이 너무 좋아. 어떻게 섞어? 이거면 되겠지? 색깔이 너무 밝아. 지금 예약을 하고 20분, 30분 기다리라 그래서 다시 차로 가고 있습니다. 하나로, 두 개로. 잠시 후 2시 방향 우회전입니다. 오늘도 안전 운전하십시오. 여름에 올 건 아니었나 봐. 야, 5분 덜 건너게 놨다. 어? 여기도 어마무시하다, 야. 대단 저리 가라다. 너무 힘들다. 아니 내가 우리 집 거기 올라가는 여름엔 오지 마세요. 바람 나오는 데인가? 안 시원해 습해 그냥. 옷 벗어서 시원하신가 봐. 웃긴다 저 아줌마. 더 더워. 아니 안 써느래 습해. 땀나. 바람이 아예 안 통한다. 여기 너무 이쁘다. 저기에서 소원 쓰시고. 아, 네. 예, 잘 썼어. 안녕하세요. 아유 좋다.
아니. 이따위 조명으로 안 돼. 알맹이도 진짜 많아. 앙커네. 어디 한번 나 간장게장 잘 안 먹어봤는데 안 먹는데 맛있어? 쪼꼬미는 돌게야 돌게? 어때? 경험해보게? 이만큼 나올 줄 아는 것 같아. 형 이런. 핀 거. 이 파란 게 가시야? 어. 어우 야 이걸 왜 찌질하고 하는 거야. 오지마. 야야야. 이게 무슨 맛이지? 크림. 슈크림 맛. 아니야. 어디서 먹어보면. 버터 슈크림. 아니야 특유의 뭐 어디서 먹어본 거. 가시라니까. 간 냄새 하나도. 간 냄새가 아니야. 이건 아이스크림인가 뭔가가 있네. 하나밖에 못 먹어. 근데 고기가 다 이것만 있어.
이게 산이 막 자꾸 바꾸면 또안 맛있대. 알지? 확 밝아져야 돼. 뭐야 그러면 우리가 얼마 안 되지 또 이제 해보니까 기다리가 양이들아, 엄마 어디 갔어? 어떡해. 너무 귀여워. 뭐해? 눈도 색깔이 있어. 뭐해? 귀엽다. 애기는 귀여워. 꼼뻑꼼뻑해? 양이 안녕. 안녕. 체크아웃합니다. 아저씨 빨리빨리. 야 저렇게 입고서는 사진 찍나 본데 더워서 야 한복 입다가 땀 쩔쩔해. 가을이나 입어야 허벅지 제대로 지켜버렸네. 원래 왕짬뽕만 했나봐. 형님 그 나왔대 엄마. 면이 내가 좋아하니 얇은 거. 얇은 게 좋아. 난 얇은 게 좋더라. 옛날 짜장면처럼. 사장님이야. 그 사진 속 사장님. 맞아.